nhớ trông ó nhớ trông trong đồ đâu cũng trên những món thứ xưa đồ nhớ đồ sau Facebook sau nó thì rong xe tỏ chạy sẽ là một cái kế báo cả là lý chú ý ok nhớ cho hôm nay hả nó à lấy từ lo là thắc thay nhớ rong cho từ lo lý sâu nhớ cho hôm nay hả nó nè ok bây giờ của nó nó có dự lọc bí của là lùa online chết chia có dự lọc xào khứ nhé chết chia sau nó ta là một cái ok nhớ cho hôm nay hả lọc bí mua không online chết chia dự trụ báo đó chi dự trụ ngã xe đó chi ok lấy tiền lo là thằng thầy nhớ rồi cho tiền lo lì xong chỉnh chỉnh nhớ cho hậu lai hậu nó lề ok chờ tụi tiền nên con lú lò cho hậu lai hậu nó lấy tiền mua phong mua dư cũng chờ là một cổng ok nhớ hậu lai ok à xí hả lo nữ cũ kia chỉnh chỉ tỏ có cụ bé sợ đời giờ lì nó lú nó bé là dự trụ tao mù cả chỉnh thế dự trụ tao mù cả sai thế ok lấy tiền lo là sau nó cá chờ tụi tiền nên con lú là một cỡ là một cổng ok nhớ cho hậu nó à tỏ bé cho phong dư bao màn li on thì bé nó thì à nhớ đâu ta xin nó cú do gì mong bài báo lại ok cú bao mà lý gì mong bài chào chế phê cú do lớn cả lớn kia ha giờ lên nó lên từ lò lại cú xa cả có tàu xá nhớ trong cây luôn này nó ha có là bỏ cú nú nó có là bỏ cú thơ thơ rau cú xa cả có tàu nó thiết cú xa cả có ga xiên cây luôn nó bé uốn nên nhớ nó kể cả là bé chỉ hai tu lao là do tu nua, hả? Cỏ co do tu sao, hai tia nú nó, cú cờ giàn tớ, cú sai giàn tớ, cú lông giàn tớ, sờ, đất chi, do tu nông, phình chống là, bế cờ, bế còn, bế sai, bế chồng. Chỉ một học hiền lời tôi sai cũng sai lời tôi chào cũng chào lời tôi mông cũng mông lời tôi còng cũng còng chỉ một học hiền thảo bé chỉ một học hiền bé mông giàn tớ bé cào giàn tớ bé chào giàn tớ bé sai giàn tớ bé sai ta bé cho một sĩ chỉ lái rồi học bé luôn nè chỉ bao thì sao cũng mông mông quá chứ sau cũng muốn sai quá chứ, à, mà nu nó bé vô chủ xa, vô sai đấy chứ, vô chào lên tư, vô nông già tư, vô chủ nông, cũng muốn nông già nó quá chứ quá, cũng muốn sai già nó quá đấy chứ quá, cũng muốn chào tu tháo nó quá đấy chứ, à, cũng muốn còn tu bỏ nó quá đấy chứ, vô chủ nông, hay thì có muốn sai thì tôi vô sai quá chứ. Giờ chúng mua họp phía do hai tia có tù kinh có chỉ xá khó nó lên nà ấy có xá sái lên tư lo sái xá chảo lên tư lo chảo xá cổng lên tư lo cổng nà nửa nhua khỏi vô lòng con luôn nè vì hai tia bế tí nên phình chống là bế chú chua tù mua họp phía nà ta xì nửa mua bế chân lên à ว่าช่วยอย่าว่าหนึ่งใช้หนึ่งก่อหนึ่งเจ้าเนาะจวดชวดเราหนึ่งลูกหอบเพี้ยขอล่อขอเมว่าก็อัวฮะช่วยช่วยนาทีเนี่ยก็อัวจีช่วยช่วยนาทีเนี่ยก็ใช้จีช่วยช่วยนาทีเนี่ยก็อัวอย่าตื้อหนึ่งปวดจวดชวดเราก็ลูกหอบเพี้ยย่อชีจวดชัวหลงฮะหอบเพี้ยยวนหลงต่อก้าก็หลงก็ถูกเข่งฮะเป้อยู่จุดน้องเป้ถูกเข่งย่อไอเดียก็ชีใช้เนี่ยเราขนอนะรู้ใช้ชีเรากูใช้เราว่าชีเรากูว่าล้มล้มชีเรากูล้มก็มุ่งเงี้ยชีไรว่าจ่าเท่ไอเดียก็มุ่งเงี้ยชีเต้าเป้อยู่จุดใช้ไอเดียเป้อัวปวดจวดชัวเราเป้ลูกหอบเพี้ยกัวล่าลัวกูมุ่งใช้หมอวีปวดจวดชัวชีจวดชัวโอเคกูเป่าวิธีมุ่งเก่าเนาะกูเน่งอัวเลี้ยอัวเตะโอเคกูมุ่งใช้เน่งชี้จ่าชี้เจ้ปวดจวดชัวเรากูรู้เน่งชี้จวดชัวมุ่งใช้ที่เน่งอัวเลี้ยอัวเตะฮะกูยังเน่งคือนอคือเฮาจ้าเก๋นอโอเคกูมุ่งใช้ตัวต่อหนึ่งเคลียปวดจวดชัวชี้จวดชัวเป่าอยู่จุดปีหลังหลงอยู่ถูกเข่งแล้วก็หลงช่วยอย่าโอ้ก็ใช้เมย์นู้นนอนะฮะ
สมมติเอาตรงตรงอีนูเนาะก็ใช้หมอวีประมาณลีอิโซมงอีนูก็เราใช้เฟอิโซมงก็เราใช้หมอวีอิโซมงอีชงก็ใช้ไปเจอไปเจ้าโซมงอีลูหลีก็ใช้ไปเจ้าโซมงอีลูชงก็ใช้ไปปัวเจ้าเจ้าจีโซมงค่ะน้องให้เดียเป๊ะปัวเจ้าเจ้าจีโซมงนะนะยังก็เจ้ามัวขอจะเจงเจงเจ้ามุชายอย่ามั่วม่วงกีเจ้ามุชายอย่าอุนิโยอัวแล้วก็รู้ในหลงเปล่าน้องไฮเดียก็เตาได้จีละจ้าจีเตาเตาเราก็ยิ่งมั่วเก็บเป้าชักกูเนาะจ้าจีหลงเกี่ยก็รู้ในเราก็ยิ่งมั่วเก็บงาเชี่ยชักกูเนาะยิ่งอัวเราก็ตุเข่งเป้าเก่งอย่างงาเชี่ยเก่งอย่างไอ้ยิ่งอยู่อัวเราก็ตัวเจชาเราก็รู้หอบเพียงแต่สิเป๊ะฝังจงอิสมองก็ช่วยจ่าเลี้ยใช้หมอวิปเลี้ยจ้ออิสมงสิจิวจาเลียก็สอต้องอิปเลียจ้อเอออิสมงสิจิวจาเลียอุชิปเอออุนงก็ให้เตอิปเลียก็บัวเป้าให้เตอย่าอุนุจิอิปเลียเยอะจีนู่นนอก็ม้วนน้องยงบอกจ้าฮะนู่นนอก็ม้วนน้องยงบอกจ้าเลยก็ปวดเตาอีคอย้อนเขาก็รู้เน่งว่าก็ทางชาวลีก็อยู่จุนนงก็ตัวแข็งเชลเออที่เราลีช่องว่าจังนั่งเตาตัวเชนะโอเคในตัวเราเลยทั้งไทยเนี่ยเราตัวเราลิช่องอย่าเป๊ะอยู่จุดใช้ขนาดเป๊ะอ้วนในเนาะจิตาอยู่ใช้ให้เต็มหรือตัวอ้วนได้จีฮะนี่อย่าอีเราลู่เอากูเคลียตาลีเจ้ากูจ่อตุ๊กกันนี่อย่าอีเราลู่เอากูเคลียตาลีเจ้าชัวร์ตัวที่หนึ่งอ้วนตัวน้องกูจิตาใช้ให้เต็มหรือตัวอ้วนได้จีแต่ชิดท้อก็อ้วนอย่าตัวจะใช้อย่าอุนิจวดชัวร์เราอย่าก็อ้วนฮะหรือตัวอ้วนลานหลวมั่วเนี่ยโอเคกูชิมั่วเนี่ยอ้วนลานหลวตาชินอกูอ้วนเต้กูอยู่ใช้ได้จีก็กูอ้วนเลี้ยอ้วนเต้ต่อโอเคหรือตัวคือนอคือเฮาจ่อเกต่อโอเคกูอาจารย์ชี้เนี่ยจ่อเกต่อก็อ้วนได้จีใช้อย่าอุนิจวดชัวร์เราอย่าก็อ้วนเราเชียร์เราก็รู้นิ่งอย่าก็อ้วนจวดชัวร์เราก็รู้หอบเพี้ยจะเราเชียร์เราอ้วนเลยจ่อเกอยู่จ่อก็ตัวจ่อเราก็รู้หอบเพี้ยหนึ่งชีมั่วตีจ่อซึนึกจิตเอาใจเอาเดี๋ยวไปชวนเล่นอยู่ถูกคือติดลู่ลานหลัวอวตีอย่าอวอีอย่าไอ้ไปชวนตัวเทมัวเนี่ยจะย่อเออตัวเทมัวเนี่ยยิ่งมั่วตัวลานหลัวมัวเนี่ยเรายิ่งมั่วเออตัวดาวรอมัวเนี่ยเรายิ่งมั่วฮะตัวเขาหรือนอเนี่ยนู้นเนี่ยลีมัวเนี่ยเรายิ่งมั่วฮะตัวจิวรัชลีเนาะตอมงเรายิ่งมั่วเออน้อเลยหนึ่งมั่วจนแบบหนึ่งตัวแค่หนึ่งเจ้าเชียร์เราหรือนู้นเองนะฮะมาเป๊ะอยู่จู่เราใช้ให้เดียวนู้นเราเป๊ะอัวละจีหนึ่งปวดจ่อเป๊ะมูเจเราเป๊ะลูกหอบเพียย่อจีจ่ออยู่อยู่จู่หลงอยู่ตัวแค่ฮะอยู่อยู่จู่หลงอยู่ตัวแค่เนาะรองเอาตีเราลิช่องเอาทักทายเนาะเราเจ้ากูเจนี่มงสุดสุดตัวจ้อฮะดอโอเคเลยตื่นรอเลยสอนก้าเจอตัวที่นี่ก็รู้หรอกของโอเคเนี่ยเขาไล่เขานอนนะฮะเชลล์ตื่นรอลิชงย้อนลงตรงนี้ชัวร์ตัวโอเคบารุจงเนอะฮะวันเดย์ไปโยมุกเก่าแจ้งบาสต้องต้อนรับชงเชียดอ่ะฮะแจ้งบาสต้องโดนสระตื่นรอลิชงย้ายตัวที่นี่อวชิมัวกติกาฮะกติกาเนี่ยกูย่อชิมัวกติกาฮะกฎเนี่ยกูย่อชิมัวกฎเป็นกันเองฮะบ้าก็ถูกแข่งกับเรื่องเล่นตัวจ้าคอมเมนต์วันเตช่าตุนเตาตองบาสต้องฮะเล่นตัวจ้าคอมเมนต์วันเตช่าเทียย่อจ้าคอมเมนต์วัวหนึ่งจ้อย่อรอลุเตอหนึ่งย่อกุนจีนบาสต้องถูกก็ฮะตั้งใจมั่งรงตั้งใจมั่งรงกติกาเนี่ยที่เราลิช่องย่อชิมโมกติกานู่นน้อกูจะติเชียอยู่เราอ้วนละลัวยากูอยู่จุอ้วนได้ช้าย่อได้จีเจ๋งเลยเล่นตัวอ้วนได้กูจริงบาสต้องเราตุนเถอะนู่นน้อกูจะติเชียเราอ้วนละลัวยากูอยู่จุอ้วนได้ช้าย่อได้จีฮะ
นูนากูยอละอัวลานลัวยากูยออัวอันเดชายอได้ชิจริงจริงเลยฮะใช่ใช่ไก่ลีจ้ายอจูกับจอก็ตุสาต้องตัวจะห้องเนาะจอก็ตุสาต้องตัวจะห้องเนาะเดี๋ยวเราดิช่องจีนบาดูก็เนาะจริงจริงเลยน้อแหละตั้งรวยก็อยู่อาจารย์มุ่งเนี่ยนะไปจากน้องเออค่ะนู้นน้อเจ็ดติเชียเราอ้วนละหลัวเลยอยู่จู่อ้วนได้ชีอ้วนได้ช้าจริงจริงเลยจอก็ตุ่มเบอร์สตองตัวจะเขาเนาะเล่นตีลุเล่นตีลุสตองสัญญาเน็ตเต้นกับจีมุ่งเชียเช่าก่อนมั่วสัญญาเนอะฮะมองเรามาเป๊ะอยู่รอเจ๊เดาอย่าเห็นฮะจอก็ถุงเบอร์สตองตัวจะเขาเนาะเลยที่เราลิช่องจีนบาสตองทุกก็ฮะเจ๋งเจ๋งเลยวันเด็กไปอยู่ลามุกะเล่นตื่นรอเลยสอนหน้าค้าทักทายย้อนรถตีลอริชงนะฮะเจ้าตุ้ดที่นี่ก็รู้ลามุกะลามุกงโอเคย้อนจะหัวไล่เนาะโอเคจิมบาสตงรถตุ้น้องเนาะน้องไก่ลีจ้าอ่ะจีโตก็แหละนะน้องแค่จีบาสต้องโตก็แหละเช็คใช้ปวดปอนะอย่าปอดอย่าคอมเมนต์ตัวเราตีเราลิช่องก่อนตีเราลิช่องเป้าเถอะฮะเลยตื่นรอเลยทั้งขายย้อนลงเราตีเราลิช่องนะเจ้าตัวที่หนึ่งก็รู้หรอมุกกะโอเคย้อนเขาไล่เขาหน่อยจ้ะในนู้นนอไปอยู่อัวรัชีอยู่ตัวเจ๋งลุ้นตู้นอตัวนั่งเจ๋งซื้อเทลี่อยู่มั่วเนี่ยตัวนี้เต้นยิ่งจอดเหนื่อยซะลุ้นนี่นะฮะเต้นยิ่งจอดเหนื่อยฮะลุ้นนี่นะจริงสามเดชสามเต้าหรือตัววัดเตี้ยตาโอ้จริงยศสาอู้สาโนสาล่อสาเมหรือตัวมัวป้อนเนี่ยล่องกาตาเลยฮะจริงยศหมู่สาเขาต่อเขาเป๊ะเขาตีสมัยนอจีจำเป็นอยู่หมู่สามเดชสามเต้าอ่ะขอตื้ออวดสาให้เตี้ยอยู่เต้านอจะอ้วนเลยฮะขอตื้อว่าสาให้เตอ้วเลยไอ้ยวนของเป๋าจะอ้วเลยจีจำเป็นยวนหมูตออู้ตอนอตอนเดตอนเตาฮะขอน้องนี่ยอดเกณฑ์ของเป๋าหน่อยเป้ว่าก็ตูเข่งอยู่จุดเจ๋งเป้อ้วนในย้อนอลุ้นตู้น้องนี่ยอดอีหย่าอ้วแล้วหัวให้เตนี่ชิมว่าความแน่นอนฮะยอดเลยนอนนู้นนออยู่อยู่จุดเจ๋งชาหรือตัวว่าจะเป้อยู่จุดเจ๋งชาหรือตัวขอให้เตี้ยเจ๋งเด็กกูอย่าอีตัวอยู่จุดเจ๋งเก๋าฮะอ้อตัวอยู่จุดเจ๋งเรื่องลาหลี่จุยเด็กก็หรือเก่งเจ้าเจ้าหรือตัวเก่านอตาลุ้นตัวนอหนึ่งยงเลยเนาะฮะกีเตเก่งเจ้าหรือตัวมัวเตี้ยตาหนึ่งชิมัวเท่าก็อัวละจริงว่าสามเดชสามเต้าชิมัวเชี่ยอัวได้ชิหรือตัวมัวเนี่ยตาก็เจ๋งสอนเนี่ยฮะอยู่จุดเจ๋งชิเจ๋งมัวเนี่ยชิเต้าลุ้นตัวเนาะอยู่เก๋ชิอัวจ้ากูยัยตัวนิ่งโอ้กูเน้นนู้หายเจ้าจ่อน้องน้องอ่ะชิวจ้าเจ้าเต็งเหม่งชิตัวเออปีกับเต้าอุ่นเต้ก็อยู่จุดเป้าหายเดียเก๋เป้าเนี่ยก็เมชาเลยตัวจุ๋ยเนี่ยก็เมชาเลยตัวก็ป้อนเนี่ยเมชาเลยตัวก็อยู่จุดเจ๋งชาเลยตัวชิหายเก๋เก่าเราโยเก๋งกี่เต้าวะนู้นน้องก็ป้อเป็นเมจุ๋ยเมไอ้เก๋เก่าเราเลิกกาตาลีเก่งกี่เตอ้วนเราเลิกกาตาลีก็จะมุ่งเนี่ยฮะอยู่อยู่จุดเจ๋งชาเลยตัวอยู่ป้าแต่อยู่ป้าเป็นเมฮะชีหายอยู่อ้วนชีเราปวดเชอร์ชอบมูสานเตสานต่อกูตูซิฮื้อหนึ่งหายเราลู่ดอกกูหายเตียลีช่องอย่าอ้วนเป้ตีหนึ่งจอดเนี่ยจินยอกาจ่าคอนดาวยออยู่จอดเนี่ยต่อชีอยู่ห้าเจ๋งชายจอดเนี่ยว่าจะเที่ยเดียวจอดเนี่ยห้าเจ็งใช้จอดเนี่ยว่าจะกูเที่ยเลยหายเลยเนาะทุกคนเฮ้กูตู้ซื้อหนึ่งหายแล้วกูเหตุเดียวกูกูชิบเป้าเนี่ยนั่งจอดเนี่ยหนึ่งตู้เป้าเหตุเดียวหนึ่งจอดเนี่ยตีงก็ช้าละไอ้หนึ่งห้าเจ็งใช้แต่มัวไอ้เจ้าเต็งเหม่งเจ้าขอนัว
ไอ้ก็เต็งเหม่งยิ่งเจ้าล่ะอ้วนจะเอาชิมอ้วนไอ้ก็ต้องเขาเก็บตักไอ้เฉยเราเราสาเฉยเราเราชายเต็งเหม่งไอ้ชงตื่นเที่ยวมวยเนี่ยเนื้อหมาอ้วนเราดูแข้งเราเราสาเดี๋ยวเตี้ยเตี้ยน่ะเป๊ะนี่ย้อนน่ะจอนเย็นบ่นอล่ะลู่เน่งป้องก้ามบ่นอล่ะนะไอ้เฉยชายไอ้เชียวชิมอ้วนได้ชิมอยู่ป้องเลยนะจอนเย็นตีชาล่ะไอ้เฉยอยู่มุนชายไอ้เชียวก็เงาเจี๋ยย่าให้เตี้ยอย่างเดียวชิอ้วนเจ้าอยู่ใกล้ตอนฉันจ้ออย่างเดียวชิอ้วนเจ้าอยู่เจ้าเชียตูเย่อ้วนสิละไอ้เฉยอยู่เราเราชายเฉยเราเราสาชงตือก็เที่ยวมั่วเนี่ยชงตือก็เที่ยวของเต้าก็รู้นี่ฝิ่นเต้าไปมองจริงใช่จอนเย่เจ้าล่ะเราจริงใช่เกิดจอนเย่เอาอยู่จอนเย่เจ้าเจ้าเชี่ยไปอ้วนละจีจำเป็นยนชายป้องเป็นชายเจ้าขอนยัววีก็ยิ่งเจ้าขอนยัวจะเจ้าล่ะก็ยิ่งจีเต็งเหม่งล่ะก็จียอดจีเจ้ารู้นอเนี่ยสีจีมั่วล่ะก็จริงใช่มั่วจ้ะจีเต้าจีเต้ากูกะเหลี่ยอ้วนรู้เชี่ยฮะนู่นอก็ที่ชิมัวหมอนอก็จริงใช่จ้ะมัวแหละชิโรนี่ใช่สาไอ้ก็หมอนอด้วยชิมัวไอ้ก็ชิมัวก็อยู่กับจ่าเป้าเนี่ยขนอยขอเจ๋งเจ๋งโอเป้อยู่จุดสาค่ะโอเป้อยู่ตรงกาเชียเป้ถูกเข่งเป้อย่าอ้วจ้อละมั่วของออนไลน์เชียหยุดจุเป้าอย่าที่อีนู่นอยก็อยู่หัวเรามัวออนไลน์ชิชี้ก็อยู่หัวเราปีอัวออนไลน์ชิชี้ก็อยู่หัวเราเริ่มนู่นนอตาสีเนาะฮะอยู่หัวเราปีอย่าที่อีอัวก็อยู่จุเป้าฮะก็อยู่จุเป้าตุ้ดีเน่งอุนอัววันเต้ก็อยู่ถูกเป้าตัวที่หนึ่งเนี่ยอ้วนได้สมมติกูอยากเรามั่วชั่วตัวมั่วชั่วอ้วนได้ยังไงตัวฮะกูอยากเรามั่วเขาอย่างตัวมั่วเขาอย่างอ้วนได้ยังไงตัวตัวปีอ้วนได้กูหนึ่งยังไงตัวไปอยู่ถูกเป้าหายเดียวคู่แข่งเดี๋ยวเป็นหนึ่งยังไงตัวฮะฝิ่นเต้าไปหล่ออ้วนละหลัวน่ะไปดูจิตสาได้นอนเลยสาอ้วนใจอ้วนสาปีใจปีก็ดูจิตสาได้นอนเลยก็เราอัวก็อยู่ใจยิ่งรัวฮะอัวจากกูเทเทก็จิตสาได้นอนก็เราอัวก็อยู่ใจยิ่งรัวรวมมัวอุ่นได้ก็นะขอรงขอเพลูกเป้านะลูกค้าเป้ารัวหน่อยนะไออยู่อัวจากก็เต้าลูกค้าลูกตื้ออัวอุ่นได้รอฮะไอก็รอต่อกาก็ดูจิตเป้าเลยเฮียก็มัวซ้ำบุแล้วกูมัวซ้ำบุก็มัวชั่วแล้วกูมัวชั่วก็มัวเข้าใจเดี๋ยวกูมัวเข้าใจฮะก็อวยอย่าเนาะแล้วกูอวยอย่าเนาะเทียยอก็ชิเป้าเลยไอ้เตี้ยคู่แข่งเดี๋ยวก็หนึ่งยอเล่นตื่นก็มัวชิเย่งล้วนเก๋อวยละหลัวก็อยู่เย่งหรือตู้หนึ่งชายเต้าแต่ก็อยู่ถูกเป้าหรือตู้ก็ร้องเลยฮะก็ปวดเคยเนาะรอดลัวไอ้เตี้ยเป้าลัวเป้าอยู่ไอ้อยู่ที่เย่งล้วนยอก็ชิเป้าลัวก็อยู่ใจเย่งล้วนวิลิจานู้นเนาะก็เท่หนึ่งเรามัวออนไลน์อีอะเราอัวออนไลน์อีอะเรามัวตีอย่าชั่วเรามัวตีอย่าคงก็อยู่ถูกใช้ให้เตี้ยนู้นเนาะหนึ่งกูมัวเลยกูมัวเลยหนึ่งยันเลยเนาะกูตุ้งแข้งอะฮะกูตุ้งแข้งกูมัวได้จีนู้นเนาะยังก็ชิเป้าคู่แข้งนะก็อยู่ชิเป้าให้เตี้ยนู้นเนาะก็ตุ้งแข้งอยู่ถูกอัวได้จีก็เด่นชาฮะก็เหนือใช่ก็เยอะถูกย่อก็เสียใช่เลยค่ะเกอ้วนลันลัวเรื่องการตลาดเลยขอน้องหนึ่งเรื่องการตลาดเลยนู่นน้องก็รออ้วนลันลัวก็เยอะถูกป้อให้แกตัวในมั่วอย่าลีกูมั่วย่อหนึ่งอ้วนได้จีหนึ่งอ้วนลีจ่าหนึ่งมั่วด้วยวิธีคือไฮลูลีจ่าเปียลีจ่าถ่าลีจ่าอ้วนลีจ่าไอ้ย่อนู่นน้องกูรอเลยกูยกอวลิจาก่อกูเด่นชาหนึ่งก่อเมื่อในเป้ากูจงชาหนึ่งกูรอต่อกาหนึ่งอ้วนได้กูรอต่อกากูหยกหัวรอปีเชียกูหยกหัวรอเฉาไอ้กูยกอวจาก่อกูเหนือชาหนึ่งก่อลูกค้าเป้าจ้าใช้หนึ่งตัวใช้กูก่อลูกค้าเป้าจ้ายวนหนึ่งตัวยวนหนึ่งกู
ก่อลูกค้าเป๋าจ้าในนู้หมูกล่องนึงกล่องนึงกล่องนึงตัวกล่องกูก็เราปีออนไลน์เชี่ยๆก็อยู่เป๋าคู่แข่งน่ะก็เฟ่งจ้องไปละอัวละหลัวไปฉีเป๋าเลยอ่ะให้เตี้ยหรือตัวอัวลีจ่าไปอัวลีจ่าไปจัวเป๋าให้เตี้ยกูเจล่าเต้าล่ะมั่วล่ะเต้าล่ะอัวกูเจ้าลีจ่าเจกูอัวลินตากูเป๋ากูจ่ากูลินตาไอ้ก็ตัวชี้ใช้หรือตัวในมัวซ้ำบุอีอ่ะในมัวตีกลุ่มลูกค้าในกลุ่มลูกค้าอยู่กลุ่มลูกค้าอยู่ตัวฉีซ้ำบุตัวอยู่ซ้ำบุไอ้ยานู้นเนาะก็ตัวแข่งนะก็ตัวฉีมัวยาวนึกเด่นชาหรือตัวฮะก็ตัวฉีมัวดัชชีอันนึงเหนือชาหรือตัวเลยไอ้เราลู่น้องลูกค้าอยู่จากตัวใช้ก็ลูกค้าอยู่จากตัวอยู่เขาเนี่ยก็อยู่หัวเราปีก็อยู่หัวเราอัวก็อยู่หัวเราเฉาเนี่ยฮะขออี้ยอขอหนอก็อยู่จุดเป้าเดี๋ยวคู่แข่งเนี่ยก็เหนือยอเล่นตัวฮะต่อก้าก็เป้าเหรอให้เตะคู่แข่งเด็กก็เหนือยอเล่นตัวเหรอขออ้อตัวอัวก็อยู่จุดเป้าเท่าก็เรามัวออนไลน์เชียร์ก็อยู่จุดเป้าฮะก็เป้าคู่แข่งให้เตะคู่แข่งเด็กกูยอดจอนอจอนอกูมัวเลยกูจอนอกูอัวเลยกูตัวนอมัวอยากของนอตัวนอมัวอยากสินค้านอมัวเขาอยากอีอะยอดเลยนอนู้นอกูตัวแข่งเออก็เป้าคู่แข่งปุ๊บนู้นเราก็อยู่จุดจักรเราน้องก็ตัวแข่งเนี่ยเออยูอวลิจาก่อลูกค้าเป๋าเก๋กาฝกกันเป๋าจ้างให้เตียนู้นเรากูอยู่หัวเราปีกูอยู่หัวเราอัวเตียชีก่อกูอยู่จุดย่อเลี้ยอีเนาะหัวลูกค้าเจาะเก๋สาก่อกูอยู่จุดย่อเลี้ยอีเนาะจะหัวลูกค้าลูเชียกูยัวชั่วกูยัวจุยัวเนี่ยตุ้เท่าเนาะยัวอ้วนล่าหลัวยัวจุอ้วนเนี่ยตุ้ป้อเนาะยัวยัวของยัวจุสร้างเนี่ยเท่าเนาะก็ยัวจุเป้าวิธีสร้างก็ตุ้เข่งก่อนลูกค้าหนึ่งตัวโฟกัสเจ้าก็ฮะมอไฮโลลูต้าเด็กก็ยัวจุอ้วกับเต้าหย่าอ้วคู่แข่งเนี่ยก็อ้วจีเต้าฮะหย่าอ้วคู่แข่งเนี่ยก็อ้วจีเต้าอย่าได้จีนู่นเนาะก็เรามัวของออนไลน์ก็เราอ้วออนไลน์ฮะหย่าอ้วจีมัวเล่งตือสามารถอัวเจ้าก็เตาเทียก็กู้จีสามารถอัวเจ้าหรือตูเตาเนี่ยอัวเจ้าเนี่ยตูเข่งย้อนรู้เนาะก็อยู่จุดอัวกับลูกค้าหนึ่งเป๋าวิธีโฟกัสย้อนตัวโฟกัสเจ้าก็ก่อนนู้นเนาะก็เตาได้จีก่อนนู้นเนาะก็อยู่จุดเตาแกงเจงเชียเจงเชียจากลูกค้าเนี่ยนู้นเนาะไปอยู่ของลองเตาแกงเจงเชียไปอยู่ของลองเตาแกงเชียเป็นเจงตัวตื้อไปอยู่ตรงนั้นฮะก็เรามัวเชียน้องให้เดียก็อัวเตาได้จีเจ้าลูกค้าเจงก็มัวได้จียองเจ้าลูกค้าเจงก็ฮะนู้นเราก็อยู่ถูน้องก็ถูแข่งอย่าอยู่อย่าถูแต่ก็เราน้องอยู่อย่าอยู่สามมัวยองฮะออนไลน์นี่ยองเลยเนาะก็อยู่หัวเรามัวชิดเชียน่ะมาอยู่หัวเจงเจงเนี่ยนู้นเนาะลูกค้าตัวนองตาลูกค้าเดี๋ยวเจ๊สาเนาะลูกค้านองตาลูกค้าเดี๋ยวกี่อ๋อเอาไปนู่นอยู่มาให้ก็อ๋อกูหลานนองเสื้อสินค้าโปรยองอ่ะผมมาหาประกันมาปู่ป้าเตาเตรียมมาไอ้ก็อย่าสินค้าก็ไอ้ชีหลายโปรยองชีหลายป้าปู่เตาว้าวจะกี่ล้วนเลยอยากของก็ว้าวว่าจะไอ้ก็อยากของก็ไอ้ตรงกี้เชี่ยวล้วนเอาตี้ยากูหลานน้องซะกูน้องจอนหลานซะไปนู่นเหนือมาให้ก็ปวดเป้าชัวชัวยานะน้องหนูชื่อชีรอย่อวีอ่ะจีฮะหนูวีเก่งจริงเชียร์แล้วจริงจริงก็รอปีเชียร์เชียร์ก็รออัวเชียร์เชียร์การโฟกัสหนึ่งมัวอย่าอ้ออย่าอีอัวกับลูกค้าโฟกัสก็อ้อก็ถูกแข่งอยู่ถูกอัวกับหนึ่งเต้าการโฟกัสแต่น้องยาก็อยู่ถูกโฟกัสก็ถูกแข่งเป็นหลักแกอัวออนไลน์เนาะมาขอไปจะมองเรามัวออนไลน์เฝ่งเดามัวชิไรก็ก็แย่ก็รู้จังอ๋อเล่อ your focus เล่อีฮะเล่อี your focus ลูกค้าแกมัวออนไลน์ในร้องนี่เนาะฮะยอก็ยอเล่อ๋อก็ your focus เราตัวอัวเล่อีให้เตะตัวเลขอีเนี่ยเนาะจานนึงเก่งโอ้ล้วนนึงเป้าโอ้ล้วนนึงเจ้าโอ้ล้วนเ
อาจารย์นี่อยู่เจ้าอุลัวเก่งอุลัวกาเชียนบอกอู้บอกเนาะอาจารย์นี่มือรองอาจารย์ลูกค้าอยู่เห็นอุลัวอาจารย์นี่อยู่หลงป๋องบอกอู้บอกเนาะว่าอาจารย์กูชิหลงเลยอาจารย์กูอัวชีเต้าเลยหนึ่งอาจารย์ชิมุลูกค้าอยู่อาจารย์ชิมุนึงเจ้าอาจารย์ชิมุนึงใช้กูอาจารย์กูชิมุก้มเบนตรงนี้หนึ่งอย่าก็อย่าเล่ออย่าก็โฟกัสเราเล่ออีฮะอย่าก็มูโฟกัสเล่ออีนะก็ชิมุนู้อยู่เย่งเล่ออีอ่ะฮะกูโยกก็เป่าวิธีโฟกัสจ๋าก็อย่าเล่ออหรอกกาเลียชอบมูโฟกัสเราเล่ออีก็อย่าจุดเราโฟกัสเราลูกค้ากูโยกจ้ะก็ลูกค้าหนึ่งโฟกัสเรากูโยกจ้าก็ลูกค้าโตใจที่จะเชียร์ชับปะกูโยกจ้าก็ลูกค้าหนึ่งเจ๊งเชียร์กูโยกจ้าก็ลูกค้าโตใจที่จะกูโยกจ้าก็ลูกค้าหนึ่งลองเป่ากูโยกจ้าก็ลูกค้าหนึ่งป่อให้แต่กูย้อนเล่ออีเนี่ยเอาลูกค้าลูกเชียร์กูโยกจ้าก็ลูกค้าหนึ่งป่อแต่กูย้อน number one กูโยกจ้าก็ลูกค้าป่อแต่ชีมัวเล่นตือเหนือชากูย้อนย้อนจู่ย้อนเด็กกูหนูตือยังก็เป่าการโฟกัสเป่าจ้ามูโฟกัสหรือตัวเป่าเราโฟกัสแล้วก็กุ้มลูกค้าตัวอ้วนเนื้ออีจืดตัวแน่งอ้วนเนื้ออ้วนอ้วนเต้ก้อนอ่ะจากเนื้อย้อนเล่ยอีเราบอกใช่น่ะเนื้อย้อนเป่าวิธีโฟกัสแล้วจากปกติเนื้อโฟกัสลูกค้าหนูนอนเนื้อย้อนหลงแล้วเนื้อย้อนหลงเราโฟกัสแล้วก็จ้าตัวที่หนึ่งว่าอีสือย่อเลขอีหนึ่งย่อไกลเป็นเลขอก็ย่อไกลเป็นเลขอีโดยอัตโนมัติพอตัวท้องนอนอยู่หัวเราอ้วออนไลน์เชียจ้าจู่ชิลงเจ๋งอ้วนล้วตัวท้องนอนอยู่หัวเราอ้วออนไลน์พอจ้าเออยู่หมู่หลงเด้รู้เลยล่ะโอ้จ้าที่หนึ่งเจ้าจงอ้วนล้วจ้าที่หนึ่งติดตามจงอ้วนล้วจ้ามัวกงดอมเบจ้าย่อเป้าย่อเจ้าอ้วนล้วเลยล่ะจ้าอินตูนอนจ้าลูกค้าหมู่ย่อต่อเนื้อตาเลยจ้าชิมัวลูกค้าเราย่อเลยกูเลยล่ะว่าจ้าหนึ่งหลงเด้รู้เลยล่ะแกก็ย่อเล่อ้อก็ย่อเป๋าเป็นเล่อีโดยอัตโนมัติย่อนู่นนอก็เราโฟกัสเราลูกค้าก็ย่อจู่ยัวกับเต้าลูกค้าลูกเชียอีปัวเปอร์เซ็นต์ต้นทีฮะอย่าก็อ้วนก็มั่วอย่าตื้อก็อ้วนอย่าตื้อก็ย่อจู่ย่อเล่อีเนาะเราอย่าเล่อีเนี่ยกูนือย่อเล่อีเฮาลูกค้าลูกเชียกูชี้เต้าอยู่น่ะก็นู่นเลยกูอยู่ตัวน่ะกูให้เรารู้มั้งเรารู้ร่องโตๆตัวเนี่ยก็อยู่จู่อัวก่อนลูกค้าเนี่ยเจ้าเกศสาแต่เยอะกูชี้เต้าอยู่น่ะก็นู่นเลยกูอยู่ตัวเตี้ยน่ะฮะกูชี้เต้าอยู่น่ะก็นู่นเลยกูเจ้าเชียอยู่ตัวน่ะเออกูชี้เต้าอยู่น่ะก็นู่นเลยกูนอจีขาปืนจีเจ้าร่อเหย่าลาสาเจ้าก็ปืนลาสาเจ้าก็我好累了啥做个我就咕噜念几个诗我只咕追念路啥个路背里个路背个路背里个路背呢给嘎了摸 online 个有就上来呢要个只萨曼摸尿着好路卡都给萨来呢个要出有用摸家了用只摸路卡有啊要空个摸有用摸家了用只摸念有啊我家咕太厉害了呢นู่นอยก็จีสามารถสร้างก่อก็เตาเก่งเช่นเช่นหลายลูกค้านะยาก็มัวอยากของอตุงกีตีลูกค้าอยู่ไฮเดียท่านยิ้มบอกก็ปวดจงอ่ะเนี่ยยาก็มัวอยากของอตุงกีเชียลูกค้ากูอยู่ไฮเดียจะกี่อ้วนล้วนเอ๊ะไอ้กูน้อยเดียไอ้ยาลีไอ้ก็อยู่มัวห่อเตื้อมัวอยากตุงกีตีลูกค้ากูแต่โอ้ท่านยิ้มบอกก็ชอบปวดจงอ่ะชอบป้าปวดเตาแกของปองให้บ่ของจัวให้บ่จะพิงยีอ้วนล้วน้องมัวมัวอยากของตรงนี้เชียว่าจะกี่อ้วนลีกี่หมกก็ปวดร้องอ่ะปวดมัวหาประกันมาปั๊บปวดเตามาเออจะเอ็นจีละกี่ตรงนี้เนี่ยจะสินค้าชิร้องเนี่ยลูกค้าอยู่มัวข้ออ้างอีปวงกี่เนี่ยจะเฮาเลยอีปวงหนึ่งหงกี่เนี่ยจะเฮาแต่ชิร้องนู้นก็ถูกเข่งก็เป่าวิธีฝึกกันก็อัวก็ลูกค้าหนึ่งโฟกัสก็เตาเจ้าก็เทียก็โฟกัสก็เตาเจ้าลูกค้าให้เถอะเออช่วยอย่ากูอัวนะหนึ่งอัวเจ้าลูกค้าเตาเนาะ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 หนึ่งอัวเจ้าลูกค้าลองเนาะเนาะเนาะหนึ่งอัวเจ้าลูกค้าเตาเจียนจีได้จีเศร้าหรอหนึ่งอัวเจ้าลูกค้าหลงได้จีเศร้าหรอหนึ่งมูดาเตาลูกค้าหลีได้ไหมย่อได้จีเศร้าหรอหมูป้าต่อลูกค้าลูกนิ่งยอดได้จีเศร้าหรออวดเจ้าลูกค้าลูกนิ่งหลงลิจ่าเศร้าหรอลูกค้ายอดเศร้าตันชอเชียนจือเปล่าเจ้าอีปัวใจหยาตัวเราต่อก็อยู่มัวตุงตีบอกจ่าแล้วลูกค้าอยู่ไอเดียกูอยู่นะฮะ
เชี่ยเนี่ยตัวอยู่อ่ะลูกค้ายืนเชี่ยชัวจะเอาเก๋ก็เต้าเนี่ยตัวอยู่ของก็ลูกค้ายืนเชี่ยชัวจะเอาเก๋ก็เต้าต้นก็อ้วนละหรอกเก๋ลูกค้ายืนเชี่ยชัวจะเอาเก๋ก็เต้าตัวเจ้าก็ตัวใช้ก็ตัวปอก็นู้ตัวกูชิเต้าใช้ก็น่าหมอใช้กันอ่ะเออนู้ตัวกูชิเต้าปอก็ปูชิเจ้าโน้ตัวกูชิเต้าตัวกงก็ลูกลีกูชิกาเชียก็ยืดหยุ่นเลยอีเนาะลูกค้าลูกเชียนะก็เที่ยวมัวของไลก็เที่ยวหลงเต้าลุ้นตู้ออนไลน์เนาะอย่าชิมัวในเจงก็นะตาเขาก็อยู่มัวของไลตัวที่นี่ในนู้นนอไปอยู่ของตัวที่นี่เอาไปเจงอะไรก็ผมมัวของของสมมตินู้นนอที่เราหลีกเจงก็ปุ๊บก็มัวหอชั่วเนาะสมมติก็มัวชั่วลงหม้อกับพอก็ต่อยเราสร้างก็ถูกเองกุ้งเจงก็ค่ะจะก็อยู่มั่วเก็บเป้าลวดจะก็อยู่เจ้าเชก็อยู่ถาเต้ายอเปียเต้าเจ้าลวดโอเคกูเจงก็แต่เสียกูจีต้องการอยู่ช่วยน้องหมอก็พอกูเป้าก็กูเจงก็แต่เสียกูจีอยู่ช่วยน้องหมอก็พอกูม่วงปัญหาเออสมมติกูม่วงปัญหาให้เดียหมอชาเชียนชากาจีนะจ๊ะกูเจงก็กูเป้าก็เอ้น้องตีบ้าอู้ก็เทียดเอารุ่งเกอบอกก็ต่อยเราถ่าถ่าบอกก็เราม้วนเก็บเป้าเก็บเทียนหน่อยสันนงก็มีเจก็ผมม้วนตัวชั่วรองป้าม้อนฉาเชียนฉากาจีเนี่ยทั้งให้เด็กก็จิ้มม้วนตัวชั่วรองม้อนฉาเชียนฉากาจีแต่สิกุญเชงก็กุญนงก็แค่ก็เตาลูกค้าอาตาหนุ่มมันย่อจะหอมแค่อ๋อม้วนเกอมาแน่อ๋อม้วนเกอก็กูมาลินเชียชั่วรองฉาเชียนฉากาจียาวละม้วนเรากูให้มั้งน้องเดี๋ยวก็บอกตาวมัวเงี้ยมัวลงถึงน้องฮะหรือตัวมัวเนี่ยอาจารย์กูจิ้มมัวน้องหรือตัววิ่งกูติดชิบเป้าหรือตัวเนี่ยฮะกูติดชิบเป้าหรือตัวกูติดชิบปอหรือตัวกูตัวเราสอบเฟสเราปอก็มูติดต่อเราปอก็กูมูใช้เฟสตัวที่เราปอก็มูใช้ติดต่อตัวที่เราปอก็จีก็โอเคก็ยังเลี้ยงเงากูรู้เชียจากกูจีอยู่ว่ากูมัวกูตีกูจะมูถ่ายแล้วกูจะกูตีมั่งอ๋อในมัวปัญหาเลยน้องเยอะๆเลยน้องติดต่อตัวน้องเกมมัวออนไลน์ว่าจากูเที่ยไอเดียก็อยู่จุดอย่าเละอีเนี่ยของลูกค้าลูกเชียนะอีดูหนึ่งดอดีตรงอย่างเราก็ที่กูนั่นน่ะอีเล็งย้อยอีชั้นตู้อีเล็งย้อยอีชาเตชเชอร์น่ะกูชิเป้าก็สก็ฮูลีจ่าท่าลีจ่าหนึ่งรงลีจ่ากูจะปอก็เนี่ยนู้จอด้วยให้รอรุ่นน้องกูจะอยู่กูต้องจริงจังก่อนเลยกูชิเป้าเดี๋ยวกูสายเนี่ยเราก็อยู่เขียถอดตื้อกูสายเนี่ยก็เขียเนี่ยจะเก่าพักกี้เลยยี่ห้อเนี่ยไรไอ้เจ๋งจ้องร้านโอ้เต่าไรจ้องเก่าร้านยี่ห้อเต่าเนี่ยเขาน้อแหละโอ้เขาอยู่เต่าเต่าแล้วสร้างก็ตุ้กเข่งละก็มัวอยากของตื้อมัวอยากสินค้าตื้ออยากของก็มัวอยากนิยอดได้จีก็อยู่ถึงย้อนจงให้เตี้ยย้อนเจ้าสาวออนไลน์นะย้อนจงอยากน้อเจี้ยจู่ยี่เม่เก๋เก่าคีป้อนเนี่ยเม่ย้อนต่อเชียจีมัวตุป้าจีมัวตุเช้าจีมัวตุจ่อก็อยู่จู่เก่าก่อนเต้ากีเตก่อนเต้าย้อนจงเราลุ้นเจี้ยป้อนเนี่ยเม่จู่ยี่เม่เป็นสื่อเม่เก๋เก่าคีย้อนต่อเชียจีมัวตุป้าจีมัวตุจ่อจีมัวตุเช้าว่าก่อนเต้ากีเตก่อนเต้าเก่าก่อนเต้า小港刀三毛三毛啊一努力都到一代 video OK 我到九代ไปเลยอะหรือตัว一代 video ตีนึงใช้9 link OK กู一代 video เนาะตีนึงตัวใช้1 link OK กูว่า9代ไปเลยฮะกูชิเคนะแต่ยังไม่ไปใช้ link ตัวใช้กูจอ video อ่ะฮะหรือตัวต่อไล่อ๋อนู้เป้นู้ต่อไล่อีหรือโอเคอีนู้น้องกูต่อไล่อ๋อหรือเป้หรือไปเลยชิมัวเลยตัวใช้กูต่อกูเองกูชิเคนะกูตัดต่อเราสร้างกูถูกเข่งนะกูชิเคอ่ะให้เตียนอยู่ร่องลิจ่ากูจะเป้าให้เตียว่าก็ร่องชับเลยร่องอย่างเก่านู้นเนาะว่าก็ถูกเข่งอ่ะก็น้องหมอน่ะ
ลีกเดียวนอจีนอกูชิแค่กูใช้ปลากูนอกูเองกูชิควนเจล่ะใช้ปลากูนอนอจีนอปวดเช่าแน่กูชิแค่กูนอกูชิควนเจเนี่ยกูนอหมอกูเจ้าปลากูเฮาเด้กูรงเชียกูชิแค่เนี่ยฮะรงอย่างเกาตาชินอเชียปัวเล่งเจอัวชีใช้หมอวีตัวเกมต่อซากูชิแค่เนี่ยอัวลีจ้าปวดเช่าแน่กูเก่ากูกีเตอัวกูเฉาฮะนู้นก็จ่าต่อเดี๋ยวอ๋อกูยืดจุ่มมุกเก่ากูยืดจุ่มมุกเฉาหนุนเต๋อแน่เท่าอ้วนหรือตัวจีนต่อไอหรือตัวเดียวโอ้กูยืดมุกเก่าเก๋อ้วนละหลัวเท่ากูยืดมุกเฉาเก๋อ้วนละหลัวเท่าหรือตัวจีนต่อที่เขาม้วนเราใช้เตะเต้นนะก็รู้เน่งลองเป่าฮะก็รู้เน่งลองเป่าป้อนเงี้ยล่อเราก็เต่าฮะในนู้นเราเป็นมงเดียวเจ้ารอดเองเป็นมงเดียวกินมันตีเอออีเพลมาว่าเอออีเพลมากะเอออีเพลมาเฉาจังกินมันตีก็ปวดป่าเดียวเท่าก็ที่เขามัวเราปอดหรือตัวมัวเชลอดจ้ามัวเจริญเนาะมัวก้องยอมเบลหรือตัวลุ่นเองหลงตาก็จังปื้อนะกูเที่ยวให้แน่เดียวก็เป๊ะอยู่ทุกปีนู้นเนาะเกี่ยวกับเงี้ยเมย์ชิมัวตุป้าชิมัวตุจ่อชิมัวตุเช้าชิมัวตุเคลียร์ย้อนต่อเชียร์ชิยาย้อนด่านตรงเนี่ยสีจ่อเนี่ยหนึ่งเลี้ยนหนึ่งเตี้ยหนึ่งเลี้ยนหนึ่งเตะวัวก่อนเต้าเก่าก่อนเต้ากีเตะก่อนเต้าเฉาก่อนเต้าอย่าก็สายเย่งหรือตัวฮะลีนอไรลาลัวอย่าก็สายเย่งหรือตัวฮะว่าเราว่าไม่ไม่ว่าว่าชีเก่าสาเก่ากูเก่าชีเก่ากันเลยกูชีมวยเนี่ยกูเที่ยวว่าละหลัวจีไรอ่ะกูเนี่ยนู้ต่อนู้นเนาะต่อตะกี้ต่อลูกลีเนาะต่อหรือลูกลีต่อที่ตาชงว่าผ่านเองเขาเป้ชัวเป้เจ้านู้นอ่ะนู้นเนาะวันที่เนงเกาหยีชัวเป้นู้นตาชงเนาะนะหรือชงอ่ะก็ต่อเชื่อลูกลีก็ให้เตะต่อลูกอ้อนลีเจ้าลูกอ้อนลีก็เตะต่อลูกเป้ลีลูกเป้ลีก็เตะต่อลูกเปล่าชิดจ่อชงอ้อผ่านเองเกาเป้ก็ให้เตะต่ออ้อผ่านเองเกาเปล่าอ้อผ่านเองเกาเปล่าตาต่อยอดล้อฮะก็จะยอดให้ล้อลูกกูยอดจุปีอยู่ป้อเนี่ยเมชาหรือตัวป้อโอเคอยู่จงกีเตะกันเต้าชาหรือตัวฮะว่าจากกูที่ลีหายเลยเนาะแล้วก็ใช้ของน้องกันร่งเป็ดในรุ่นในหนึ่งร่งในเนาะอีทุปีน่ะเนาะอีทุปีเขาเนาะอีทุปีน่ะเนาะอีทุปีต่อเนาะอีทุปีน่ะเนาะอีทุปีเกี่ยนเด้อขอเนาะฮะฮะน้องเราก็อยู่ถูกเป้าอยากก็อยากตุ้งย้อต่อเนาะฮะอยากก็อยากตุ้งย้อต่อเนาะก็ป๊อปเป็งเมช่าเกะกะตีช่าเนี่ยจีชิเช้าชิโม่ป๊อปเป็งล้อจีหยิมเมน้องเราชิโม่ตุ้งป้าชิโม่ตุ้งจ้อน้องเราย้อต่อเชียก็ป๊อปเป็งเมช่าเลยตัวหรือตัวย้อเรเร่เนาะย้อเรเร่เนาะย้อเรเร่เนาะย้อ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 นเนาะย้อนเนาะแกหรือตัวอาจารย์ชี้เต้าชี้ชี้ย่อรอหรือตัวอาจารย์ตัวจ่อเพี้ยแต่ชี้ก็ปวดเป้าเต็งตัวที่หนึ่งอันนี้ย้อนเดชาเนาะฮะเฉ่งตัวจ่อเพี้ยอันเดชาแกเต็งตัวย้อนเกี่ยนเด็กของน้องอวชีนี่ยิ่งย้อนของกูแกยังก็ทุ่มเทเตี้ยเตี้ยก็หลงรูจนตัวน่ะน้อจีนต่อตัวน้อจีนต่อตัวน้อจีนต่อจีนต่อจีนต่อจอนนี่เด้อน้อในปอนที่เขามัวเราใช้เด็ดเต้ที่นี่ก็รู้นี่ตื้นหลงเปล่าแกเจ๊จอนน้อมาลี่ไฮเทียว้าวจ้าก็กิ้งลั่วนะจ้าก็เป้าลั่วจ้าก็เจ้าลั่วว้าวจ้าก็เหมือนรงลั่วกูปีต่อน้อตัวก็ย้อนน้อกูชิเคยต่อเล่นเถอะกูชิเคยต่อเล่นเถอะว่าจากกูเต้แต่กูชิเคยต่อเล่นเธอวิชิเขาชิเคยต่อไปฮะชิเขาชิเคยต่อไปอีนู้นเราก็ว่าต่อใช่
ค่ะกูชิมัวเนี่ยยอกูจอนี่ยอค่ะในจีชิมัวป้อเป็นป้ายอค่ะยอต่อเชียยอค่ะเกะกะขี้ยอค่ะจีจังเจเลยตัวยอค่ะถ้าใช่กูปีละกูปีละกูชิเคเล่เดียร์หรือตู้ร้องนี่จ้ะแต่เสียกูจะเป่าเดียร์กูปีกูว่าอยากตื่นกูปีอย่างเดียวกูสาเป่าอยากตื่นสาเจ้าอยากตื่นสังกัสเสียอยากตื่นกูว่าอย่างเดียวอย่าอยู่ว่าเราก็ยิ่งช่วยจ้าช่วยยาก็ก้อนยอมร้องนงก็ถูกเองก็ปวดสามารถว่าอย่าว่าก็สาเต้าเต๋อต่อเนื่องอีหาเปลุชงก็ผู้สามารถอุตโต้ว้าวกูสามารถกงดอมเบลี่ตุต่อก็ผู้สามารถกังกิเตงกิเตกังกังกิเตกังกังกิเตงกิเตกังกังกิเตกังกังกิเตต่อเนื่องเป้ลุชงลีลัวก็โอปไลลีลัวยาอ้วนจิตเอาลีลัวซ้อมหมดสาขอยมวยเงี้ยลีลัวฮะยังย่อก็อาจารย์อยู่ไฮโดลิชงอ่ะเดลิชงไรเป็ดตีนเองต้นถึงชีวิตจีชงอียาไรเนี่ยในสิใช้ต่อก้ากูได้ไล่เนี่ยเนาะเศร้าไปนะเดี๋ยวมึงจะติ้งตัวคอมเมนต์ให้เถอะเอ้ยเอเป้ต้นทุนชีวิตที่ชิโรอิยาเน่อีตูยูเราเจ้าเจนิมวยเนี่ยอีตูยูเราเจ้าเจนิจอนเน่เน่เอลูนิ่งกูหลงชิโรอิยาฮะเดี๋ยวมึงจะติ้งตัวคอมเมนต์เนี่ยเนาะเรากูแต่เชกูสาก็ทีสาก็รู้ลื้อสาดูเชียหลงดูเชียชีตีเดี๋ยวไปอยู่เราเราจะนิ่งลงเลยจ้ะถ้าชีขอโอก็อยู่ต้องนองก็ถูกเองเอ็กก็สารลงเลยจ้ะโอจ้ากูเต้นหายเลยเนาะอย่าก็มัวก็รู้ลึกกูก็มัวก็รู้ปานลึกกูก็มัวก็รู้ต่อเฮากูเนี่ยเนาะนะก็มัวก็รีเซียนจีเปล่าเจ้ากูเนี่ยเนาะเจ้าเราจีก็รู้นิ่งนะก็กูชงในกูขึ้นมาก็มัวเก๋จอเหน่งเงาลุชงดันเต้เจ้าหลอดสังก็ลุเน่งนู้นนอนะเจ้าเน่งเงาลุชงตอนเต้เราก็ยังจอเหน่งก็มัวลุปานลุจอเหน่งวันเน่งเงาลุชงดันเต้เจ้าหลอดหลงก็ลุเน่งเน่งเงาลุชงตอนเต้เราก็ลุลื้อยังจีย้อนลุกู้ก็ยังจีจอเหน่งเลยกู้ว่าจ้าก็ชิมัวก็เจ้าเก๋เช่าเน่งเงาลุชงตอนเต้เจ้าหลอดจีนู้นนอนฮะตูเน่งสามมูเนียเล่นตือก็ตูเน่งสามหลงเปาเล่นตือก็อวดจาก็ชิมัวตูเน่งมูเนียเน่งเก่าลูกชงตอนเต้เนี่ยเจ้าเราจีนุ่งนอไอ้มัวตูเน่งจอดเนี่ยเน่งเก่าลูกชงตานรอเราจอดเราตัดสินเนาะเสียปอเจไปอ่ะอวดจาก็ชิมัวเจ้าเกศานเนาะเจ้าเราสีหนึ่งยาอีหยากูเนี่ยนู่นหายตูตืออวดต้นจอดลีชงฐานะไอ้กูอายุแล้วจอดเฉยในจอดเนี่ยอยู่กับจ่าเทมุเนี่ยจอดข้าไปจอดเนี่ยเลยกูป่ะกูจริงจอดก็ถามกี่ชื่อฮะกูจริงจอดก็ถามว่าจ่ากูที่เลยหายเลยเนาะว่าจ่าก็ชิมัวจอดกี่สามมุเนี่ยตอนเต้เนาะจอดหลอดจีนู้นนอนฮะก็บอกเป้านู้นนอนจอดเนี่ยวิยาตันรอก็ชี้จอดกี่สากูอ่ะก็มัวรู้ลึกกูอวดเน่งเก่ารู้ชงด่านเต้อู้จะหลอดสางนู้นน้อยก็อยู่จะมุ่ยเงี้ยชาเลยตัวก็รู้เน่งอยู่จะรงชาเลยตัวก็รู้เน่งอยู่จะหลงชาเลยตัวช่วยยาวหนึ่งเตอร์ป้าจีจีเนาะตอนนู้นนอนหนึ่งยอดช่วยยาวก็อวดเนาะตอนยาตาก็ถึงอวดเลยกูจะรู้ลึกเฮากูนู้นนอนนะหนึ่งนู้นหนึ่งรงเลยกูซื้อฮะก็อยู่จุปอก็ตุเข่งตุเน่งโอมวยเงียบรวนนู่รู้เน่งรองรู้เน่งหลงเปาน่ะก็อยู่จุปอก็ตุเข่งยาเปชัวให้เตนอยู่รองนี่จ้ะเจก็อยู่จุมัวกับเต้าตุติเน่งได้เจ้าเราฉีเนาะเจ้าหนูนอไอ้ก็ที่อยู่หมู่จ้อเราขอนเต๋อไอ้หนูนอไอ้กูจ้อเนี่ยเน่กูเนี่ยกูเจ้าจ้อเนี่ยจ้อเนี่ยเออเจกูกูจ้อเนี่ยซื้อเอาจอดเหนื่อยชีเจ้าเถอะครับไปจอดเหนื่อยไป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 จอดเหนื่อยจอดเหนื่อยมุ่งเหนื่อยต่อป้องสามหมู่สามหมู่สามหมู่จอดเหนื่อยจอดเหนื่อยจ้าดิเออ
จนในรู้ในยวนหลงเปล่าเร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 าฮะกูยังแย่แค่เลยเนาะเลยเหรอกูเอ้ติชิมัวต้นถิ่นเนี่ยติชิมัวอีป้าเป่งรอเนี่ยกูก็จอนเย่ซื้อจอนเองจอนเย่ไฟลงรออีพ้าจอนก้ามุจอนเย่ปะจอนก้ามุจอนเย่จอนก้ามุนอหมอขวจอนก้ามุจอนเย่หรือนู้จอนเย่เจ้ามาเลยต้นหอกูถ่าฮะจากูเทหายเนาะไอ้ก็มัวลุลึกกูก็มัวตุตินเองก็จีเนี่ยเจ้าหล่อสีนะไอ้ก็อยู่จ่าเตาตุตินเองก็เหนียงเหนียงฮะเพคควรสาไอ้กูอ่ะหลัวจีเตาไอ้ตุชิมาลิถือป้านเนี่ยคือกูมองตุชิร้องกูที่อ่ะหลัวจีไล่กูจักรามัวจีไล่เลยกูมาจักรามัวย้อนกูไปเขียนได้เขียนได้จักรามัวจอดเนี่ยจักรามัวร้องเลยกูไปจากการมัวมัวของชิไลน์นี่กูไปไปไปชิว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 ว่าชายอยู่ถุนแย่แทนที่ให้เตียนนู้นอกูสากอย่ารองหนึ่งรอแล้วกูรู้แน่กูอยู่ถุนสางกูตูแข่งนู้นอกับนึ่งรองจีนอกับอย่ารองรอแล้วกูรู้แน่ฮะตื่นยืนเชียร์ชัวเจ้าเก๋มุ่งจะตื่นยอดเก๋นะฮะจอยืนเฉียดชัวจะเอาเก๋ยมุนจอจอย่อเก๋ฮะตื่นนอเร้าตื่นกุญเชียเร้านอจอนอง่ายจอกุญเชียง่ายนอเนี่ยนู่นนอก็อยู่ตรงนู้นก็ถูกแข่งหายเด็กก็ย่อห่อเจียตื่นฮะก็ย่อตู่ตื่นนู่นนอไปควรสาฮะอย่าที่อ้อตัวอย่าจู่ฟกกันอวยอย่าตื่นฟกกันอย่างเดิมฮะชีตาเจ้าช่วยอย่ากูมั่วของออนไลน์ล้วนตีล้วนเจ้าโอโยอ้วนด้วยกับกูมั่วของออนไลน์ร้องอ้วนกับชีกับกับชัวอ้วนกับตาฮะยัยพวกสาวกับดุงกีพวกรัวตีจื้อกูมู่กับกันฮะกูอ้วนกับกันขอล่อขอเมอ้วนกับชัวอย่าท้องกันดูนะกูยิ่งอ้วนเก่งเก่าเลยแหละยิ่งจีอ้วนกับกูอ้วนล้านหัวไหลหลงอ้วนอย่าเชียจีลีแล้วเฉยกูน้องก็ปวดเตาอ้วกเกินบอกน้องชีเตาเกินเนี่ยก็ตื้อโฟกัสชีไลน์เนี่ยฮะก็ตื้อโฟกัสชีเตาฮะเดี๋ยวนู่นนอกูยืดจุยเล่ยอีอย่างเดียวนู่นนอกูยืดจุลองเป่าเลยกูชิมัวเนี่ยลิ้นถึงมัวเนี่ยฮะกูมัวขอออนไลน์ชีโร่ลิ้นถึงมัวจงนี่กูรู้เน่งชีโร่ลิ้นถึงรู้ยอดลองกูชิมรวนนู่นเลยแต่ยังรวนนู่นเด้อก็ควรอยู่จุดเป๋าวิธีคิดดัวเชียนะฮะไอ้ที่นี่จะใช้กูอย่าโอ้กูให้ตาลีเจ้าเมื่อสุดฉาเก่าพาล้านโอ้เป็นอย่างหัวเก่าตานะกูให้เจ้ากูจะตุกเก่าไม่ตัวน้องใส่หน่อยเดียวตีเอ๊ะเป๊ะเจนนี่ตุชิมไม่ตัวนี่โอลาโอหลัวที่เจ้านี่จะจอนเย่ที่เจ้านี่จะเกิดสาดอีตีใช่จานุนี่กูก็รอเกินใช่ไหมมัวตัวหายเลยอู้เลยนอนแล้วกูตัวปล่อยร้องแล้วมัวตัวชีปล่อยร้องแล้วมัวไอ้ก็สาแต่กูเยอะจ้ากูหายแล้วตัวเกินเดียวไอ้ก็ชิมัวเนี่ยลิงเดียวมัวเนี่ยในโจ๊กกี่ตี้ฮะก็ชิหลงลิงเดียวหลงในโจ๊กกี่ตี้ฮะก็ชิบลนู่นลิงเดียวบลนู่นในโจ๊กกี่ตี้ก็ชิอัวลาหลัวลิงเดียวอัวลาหลัวในโจ๊กกี่ตี้ฮะอัวจ้าก็ชิสาเขาแต่ก็อยู่จุดมัวเนี่ยอุ่นได้ช้าก็อยู่ถูกลองเป่าอุ่นได้ช้าก็อยู่ถูกร้องอุ่นได้ช้าก็เทียบป้าเตาเลยตัวยังก็ชิมูซาครับก็อยู่จากมูเนียไล่ฮะขอเอาฉีนยอดซาอย่าไปเอาฉีซาไปเอามูซาขอเน่จีฉีนยอดซาโฟกัสมาก็อยู่ถูกแค่เชื่อเรารู้แต่โฟกัสฮะเจตุเจตัวตัวกูชิมูเนียเลยตัวอย่ามัวนู่นนอก็เรามัวของออนไลน์นะก็ปวดเคยหายแล้วก็ถูกแค่อย่างเดียวส่วนตัวที่หนึ่งตัวก็แฟนบูยอยู่ใช้กูเนี่ยก็ปุ๊กเคยหายเลยเนาะทุกคนก็ปุ๊กเคยหายแล้วก็ถูกใช่ก็เราอ้วนลาลัวส่วนตัวที่หนึ่งอ้วนอยู่อ้วนอยากน้อยอยู่จุเป้ากูจอกูใช้กูกงกูน้องกูยกของในกูส่วนตัวที่หนึ่งอยู่จุจอกใช้เก่าน้องส่วนตัวที่หนึ่งก็แฟนบูอยู่จุเป้าลิชงส่วนตัวที่หนึ่งอ้วนออนไลน์อยู่จุเป้าลิชงช่วยตัวที่หนึ่งว่าสีเฟมบูยูจูน้องลีช่องช่วยตัวที่หนึ่งตัวเรามูเจ้าตัวลัวยูจูเจ้าลีช่อง
ก็โอลานหลัวยก็ชิมวนจะเกสาเนี่ยเนาะยอดเขาก็รู้เรื่องนะว่าเชฟปวดเตาว่าเชฟปวดมือหนึ่งอยู่ว่าเชฟปวดมือลูกค้าว่าเชฟปวดหลงก็จะเกสาเนาะชิมยอดเขาก็โอลานหลัวชิไลชิมยอดเขาก็จอดเงี้ยชิมยอดเขาก็ป้องกาชิมยอดเขาก็ยอดเขากู้วิ่งก็ชิเคยมั่วจะเกสาอุ่นล่อชาติในฝั่งจงจ้อวิ่งก็ฝึกกัดชิโตเป๋อวันนี้เนาะเนี่ยโฟกัสเนี่ยตัวเข่งเนี่ยโฟกัสตรงเนี่ยตัวเข่งอยากกูจีหลงเล่นตัวอย่างหลงอยากกูจีมั่วเล่นตัวอย่างมั่วอยากกูจีเต่าเล่นตัวอย่างเต่าวันละหนัวฮะกูจีมั่วก้องเบเล่นตัวอย่างมั่วก้องเบเท่าตัวกูซะเท่าตัวหลงกูอยากกูเท่าตัวเจ้าเต็งเหม่งกูอยากกูเท่าตัวอย่างมั่วก้องน้องเบอยู่สุดอยากกูอยากจู่มั่วจะเกิดสารเนาะโฟกัสก่อนต่อเดี๋ยวเรามัวออนไลน์เชียวอย่าที่เปวันนู้นก็เดี๋ยวเราปีมัวออนไลน์เชียวอยู่จุเป้าเดี๋ยวเราจีจำเป็นเป้าปวดเต้าเต้ามาเดี๋ยวก็จีสามวันเนี้ยฮะเดี๋ยวเราจีเป้าปวดเต้าเต้าละมาเดี๋ยวก็จีสามเต้าเนี้ยปวดร้านผาร้านเนาะสอออนไลน์เต้าละมาจีจำเป็นเป้าหรอไรฮะเดี๋ยวก็จีสามมัวฮะเดี๋ยวก็สามมัวอยู่จุเป้าฮะฝั่งเต้าเป้มงอ่ะเป้ชิชัวป้องกันเนาะก็ก้อนย้อนตรงนู้นเนาะก็เราอ้วนล้านหลัวก็เรามัวก็เราสร้างก็ถูกแข่งย้อนต่อเสาออนไลน์โอเคเราหลุนน้องให้เตียก้องกาเชียเกะชีออนไลน์บ่าวลีจ่าก้องกาเชียหมดจ้ะเนาะเลยถ่ายเดมัวของออนไลน์มัวของออนไลน์ก็ตัวจริงก็เชียร์เดี๋ยวก็เรามัวก็อยู่อ้วนลิจาอยู่ฐานลิจาอยู่เปียลิจาอยู่ไห่ลิจากูมัวหอดชั่วเนาะกูมัวหอดข้าวยาวเนาะกูมัวหอดข่งเนาะกูอยู่ไห่ลิจากูอยู่มัวลิจาเดี๋ยวในฝั่งจ้องอ่ะชิเคยสารเนี่ยเราขอหนอหนึ่งย่ออีหย่าโอ้กูไห่ตาลีอยู่อ้วนหย่าตึงกีเป่งเจ้าตัวที่ในอ้วนเต้มามุงกีเป่งเจ้าสานเจ้าฮะงี้เป็นเราอยู่วันเดมุงงี้เป็นเราหรือตัวฮะสมมตินู่นเนาะนู่นเนาะกูยอมมุนเตามวยนะเออกูยอมมุนเตามวยน้องไอเดียวันเดชากูยอมจู่ว่าใช่ไหมยอมจู่ลงทุนเราคือตัวแข่งเราฝึกก็เช่าก็กูมัวเป้าวิธีไทยวิธีเตาวิธีจีเออก็กูยอมจู่เป้าชีเป้าชัวนะไอเท่ามุนเตากูเที่ยวจริงต่อวันเดฮะสมมุติเนาะกูยังมุ่งเส่งอ้วนหลวดเด้กูยังจู่ลงทุนอ้วนเด้ชาอยากกูตัวแข็งฝึกก่อเก๋ก่าอ้วนหลวดเด้อยู่อ้วนจ้าเนี่ยกูกล้าหายนะจั่วเจ้าจั่วแฝงปัวเนี่ยเป๊ะจะมองขอรออ้วนลานหลวดไอชีเต้าลิเชสสาวีอยู่อ้วนอย่างเต้าอยู่ตุ้ยชิมัวเก๋เป้าอย่างเต้าอีคอมเมนเลยนะน้องหรือตัวไฮไอกูอ้วนน้องหรือตัวเปียไอกูอ้วนหรือตัวให้เตี้ยอ้วนเลยเนาะเต่าเนาะวะหรือตัวให้เตี้ยอ้วนเลยเนาะยงวะแต่ชีกูยิงจริงกับเชียร์เลยให้เตี้ยขอเจ้งยอดเลยจ้ะขอเป็นมองออนไลน์จีไลขอเป็นมองเราอ้วนออนไลน์จีเต่าเนี่ยหนึ่งปุยก้อนนู้นเนาะก็มัวออนไลน์จีไลก็พวกเต่านงก็ถูกแค่ให้เตี้ยหนึ่งเตี้ยจีเป็นมองฝั่งจงเป็นจีซาเขาเนาะจนน้องเลยถ่ายเต็มมัวออนไลน์มัวออนไลน์อยู่ที่ชิปเป้าเลยเดี๋ยวอยู่รออยู่ยงกีเตะเลยจ้าไอ้เราหลุนน้องก็อยู่จ้ามัวเนี่ยน้องเลยตู้เปียเดี๋ยวออนไลน์ร่งร่งออนไลน์ร่งร่งไอ้ร่งละมาตาสีอยู่ที่จิงกาเสียไอ้อยู่ร่งเลยจ้าเราอยู่เลยตู้เดี๋ยวร่ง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 เต้าไอ้อยู่ที่จิร่งอยู่ที่จิงกาเสียไอ้อยู่จ้าเต้าหน้าเลยโอ้กูว่าออนไลน์อยู่เลยเฉลี่ยไหนโอ้กูมัวออนไลน์อ้วนเต้าเฉลี่ยลงเลยกูออนไลน์หลัวออนไลน์อ่ะอ๋อกูมัวออนไลน์อ๋อกูออนไลน์หลัวออนไลน์เนี่ยออนไลน์ด่าเสือเนี่ยตอนนั้นเนี่ยก็ใช่กูว่าตุ๊ชไลน์เนี่ยก็ใช่กูว่าตุ๊ชเต่าเนี่ยเออตุ๊ตอว่าตุ๊ชไลน์เนี่ยอ๋อกูออนไลน์อยู่เต่าเชลล์เต่าเชลล์มัวลาหลัวมัวกงร้อนเบนมูคาเต้เราเป้ามูเขาเต้เราลิงตือเราเป้าลิงตือเราปอลิงตือเราเนี่ยไอตุ๊ยหายลิจ่าเรามัวเขาอยู่ถุนน้องก็ถูกแข่งไฮเดียนนู่นเนาะก็นะก็งาเชียหมดจ้าเออฮะก็เป้าหมดจ้าเออ
ตู้จีเคยตู้จีเคยจ่าเชเลยตู้จีเคยจ่าเชเลยจะเรียกเดียวมันก็เจเชเราเจ้ากูไอ้กูจ่าเชก็มุ่งสอนด่าเชก็อยู่ว่าจ่าอ๋อเชหน่อยอยู่ว่าจ่าเท่นจอเนี่ยว่าจ่าอยู่ว่าจ่าเท่นจอว่าต้องจอละเอ๊เชเชหน่อยเออยู่ว่าจ่าหนึ่งเท่นมัวงานเลยจ่าเนี่ยหนึ่งเท่าโอเข้าเลยก็อยู่ตัวชิมตัวชิมโมเก็บเป้าแข่งกับเชเลยอยู่เจริญมัวตัวเนี่ยจวดเจ้าเลยอยู่จ่าเต้าหน่อแค่แกว่าล้านหลวงในช่วงนี้เนาะนี่ยอขอเจ๊งหน่อยเป้อะนี่ยอขอเจ๊งหน่อยเป้นี่ยายเรารัวกูหายตาลีว่ากับตัวแล้วก็ชิมมัวแค่ว่ากับตัวแล้วก็วัวชีตาอยากให้เด็กก็วัวชีอยากเชื่ออยากก็ชิมมัวเก็บเป้าเราอย่างเถอะแค่เป้วันนี้ย้อนอยู่ดูหยวกเก๋เท่าอยู่ดูป้องเป่งเท่าที่ลิ้มมัวเนี่ยอยากชิป้องเป่งมัวเนี่ยชิไรขอเป้ดิ้นในรุ่นในหลงเป้าชีจงอี้ยาเนื้อชื่อสีลันดาเป้ยาหลงอยากที่อี้ยา用主意，但是只用到底内容个地方。古莫主意呢，莫给搞呢，莫给包呢，应该写的我哩家头呢，但是到底内只莫写我，哎，可以可能，可恶多。我吃不了，莫写吃不了，就写吃不了呢。但是只莫主意，啊，只搞只莫主意，只莫给包啦，到啦，我啦，到啦，我啦，到啦，我哩。เป้ตัวขอที่เป้ตัวจีเหนียเก่าแกเก่ากู้จีเก่าเสียวกู้จีเสียวงี้แต่อ้วกู้จีม้อเสียอ้วเป้อย่างเนี่ยน้องนี่เป้อย่างเนี่ยอ้วเราเป้ที่นี่อ้วละหลวงจีไล่เป้ที่นี่ลุงนี่จอดเหนียลงเป่าจีลงอีอย่างแกยังก็สารหลงก็ลุงนี่ก็อยู่ตัวอ้วก็ต้องงี้ที่เปล่าแกเก่างี้แต่ต่อข้าหลอกเก่าต่อข้ามึงงี้แต่จอข้าหลอกกะจอข้ามึงไปเถอะเทศจอข้าหลอกกะเทศจอข้ามึงไปเถอะค่ะในปุ๊กเคยในปุ๊กเคยปอจอที่หนึ่งวะงงวะตาสีลุ่นจอเนี่ยค่ะงงวะตาสีลุ่นจอเนี่ยคล้ายโรงอย่างก็วะคล้ายโรงอย่างก็วะนู้นู้นอกูตุเข่งนะแค่อยู่เปรียบเทียบเลยจ้ะโรงอย่างก็รู้วะรู้จักเองกูขี้เนื้อน่ะแหรู้จักกูขี้เนื้อจะรู้จักหน่อยเองกูขี้เนื้อจีไรเลยนะเองกูเรื่องกูเหลียวจังกูจีไรชั่วหมดจังรอจ่าจริงกูขี้เนื้อเลยก็บอกเปล่าเยอะจีโอ้กูนอการเจียไฟล่ะเนี่ยเป้ลุ่นย่อเป้ลุ่นเองจีจงลินตาหัวเรื่องหัวเหลียงหัวเรื่องหัวเหลียงเจ้าเสียชับเลยมอเสียชับเลยแต่สินอการรอสาเลยเดี๋ยวโอ้ไอ้กูตัวจีทื่อกูตัวชิ้นหมดเก็บเปล่ากูที่ชิมว่าจุ๋ยกูลาเต้าลาอ้วนเนี่ยกูยี่ตีนึงกันตัวคือเนาะถ้าจะเก่งกูจะร้องอีแอสเออกูเท่าก็ชิมว่าลินเดือนกูชาลินเดือนเออถ้าสิขออุ้ยสิจ๋าจะยังไงเดียอีตุงกูไม่จุ๋ยอีตุงกูชิมว่าจุ๋ยขออุ้ยสิจ๋าอย่าขอเนาะครับนู่นน่ะก็อยู่จุดเต้าลาสานก็ตัวแค่นั้นไอเด็กก็กูเลยจ้าก็กูผมไม่จุ๋ยเลยนู่นน่ะเรามั่วออนไลน์ย้อนตรงเป็นกีโอกูถานลองแต่ก็อยู่ตรงมั่วอยู่ตรงกาเชียอยากก็ชิบเป้าเป็นกีแล้วก็เราอ้วออนไลน์ก็เราเมาดูอ้วก็มั่วเงียบชิไรเลยก็ย้อนตรงเดี๋ยวอ้วลาหลวนดอกเราตีนเองค่ะหนูชิยาก็อีเล่งอ้วยาก็อีเล่งอ้วอย่าอ้วลิจาเราเต้าค่ะแต่ชิยาก็สากับเต้าเนาะสาเราอ้วออนไลน์ก็เต้านอกแค่สาเรามั่วเลยก็น้องเป๋าสาเราซางก็ถูกเข่งเลยไอ้ยัวจุดเต้าลิเชียสาอยู่ถูกกัดสาอ้วออนไลน์ก็เต้าเนี่ยล้านสาเราปีออนไลน์ถ้าชีจีเป๋าลิชอยู่ปีลิจ่าตัวไอ้ที่ลิยัวน้องเป๋าเต้าอยู่อ้วจ่าที่เราลิช่อง
เจ้าก็ตุเข่งเราลงทะเบียนกับเต้าเราชักกับปีลิจาเทียเต้าเงียนล้านสอบออนไลน์ลงทะเบียนย่อชีล้านกิบลงทะเบียนย่อชีล้านกิบค่ะราคาโปรราคาโปรเปล่าล้านเปล่าแสนเปล่าจะเปล่าผักกิ๊บฮะช่องดาวมูเจ้าต่อตัวสต้องศูนย์ออสุดชาเจ้าอิชาออเปเปล่าเปล่าฮะก็เราใช้ก็เราปอเก่าเล่งอ้วนลงทะเบียนอ้วนได้อย่าเริ่มเลยจ้ะฮะชาเก่าที่ออย่อเจาะตลาดออนไลน์ออผาเน่งกับเราจอตลาดออนไลน์ออผาเน่งกับเราก็จะอยู่เรามั่วเนี่ยเขาแบรนด์มั่วเนี่ยเขาตัวช้ามั่วของทั่วไปย้อนรงกูจอตลาดเราก็เนื้อการตลาดออผาเน่งกับเราการตลาดออผาเน่งเราช่วยอย่างหนึ่งหลงตาจีรงเลยออผาเน่งกับเป้นั่นแหละเป้ที่หนึ่งหลงเก่งเหนียนเป้หลงจื้อปืนเป้หลงเอซานเป้หลงเป็นหลงมูเจ้าที่หนึ่งเจ้าก็ถูกเข่งรอกับเตาที่เขาชากับจอตลาออนไลน์ราคาลงทะเบียนย่อเก่าล้านกิ๊บราคาโปรชาล้านชาแสนชาเจ้าชาพากิ๊บลงทะเบียนช่องดังมูเจ้าต่อตัวสต้องชาเจ้าอิชาออเปเปล่าเปล่าเจติเชียก่อนไลน์กูเคลียร์เรื่องการตลาดทุกคนกับ VIP พวกเต้าที่เราเลี้ยงเต้ามาค่ะ VIP VIP ตัวชินจีตัวกับโอเคกูแยกตลาดทุกคนจอตลาดทุกคนค่ะเก่าจั่วล้านจั่วแสนจั่วจากจั่วพากิฟ VIP กูชี้เชื่อเคลียร์ยอีนู้ก็กล้องกาเชียเลยเดี๋ยวการตลาดในช่องนี้จ้ะค่ะ VIP ไปอยู่กับอีศูนย์ยอดจอชงเชียตอนได้ค่ะชงเชียตอนได้น่าจะประมาณเย่ๆเจ้าประมาณเย่ๆเจ้าถ้าจะประมาณวันที่หนึ่งเก่าถ้าจะนั่นละหนึ่งเก่าแล้วย่อให้เป็นหนึ่งเก่าจีออนนู้นแหละน้อยอีนู้นค่ะ VIP ที่เรากูสาเราว่าออนไลน์เตี๋ยชี้กูตูเข่งสาเก่าความหู้ช่วยอย่างนะก็เอาประสบการณ์นะก็ช่วยอย่างค่ะเอาก็เป็นที่ปรึกษาช่วยอย่างวันนี้จวดชวดเรื่องออนไลน์ไอ้กูยกเก่าชาเก่าเถอะลองทำเบียนกับเต้าแล้วเอาชาเก่าหาร้านออนไลน์เจ้าเจ้าร้านกิฟต์แค่ราคาโปรหนึ่งกับจั่วร้านจั่วแสนจั่วจั่วจั่วผากิฟต์ชิชะเคยชานเป๊กเก่ายาออนไลน์กูเป็นที่ปรึกษาแล้วก็แค่จอตลาออนไลน์กูชิชะเคยอ้อนนู้ปีลิจาที่เตาเนี่ยร้านกูชิชะเคยอ้อนนู้ฮะตูตื้อเคยเก่าชาเก่าเนาะต้องการเราต่อผ่านร้านมัวตุงกีโอก็ลงทะเบียนชาเก่าเนาะเจ้าเราลบตัดชัวลิจาจะลงทะเบียนเลยเนาะยังก็เคยเก่าจอตลาออนไลน์มัวตุงกีโอก็เคยเก่าเนาะเจ้าเราลบตัดตุงกีเนาะชัวลิจาจะเก่าเลยเนาะสามารถใจพรเก่ารุ่นนี้ใจเริ่มต้นวันได้ยอดชี้ล้านกิฟสามารถใจพรชี้รุ่นนี้ใจเริ่มต้นวันได้ยอดอ้อล้านกิฟสามารถใจพรเป้รุ่นนี้ใจเริ่มต้นวันได้ยอดอีล้านกิฟเจ้าก็ตุกเข่งหลอนลงทะเบียนกับเต้า
ลงทะเบียนช่องได้มูเจ้าต่อตัวสต้องชาเจ้าอีชาออกไปรอบๆแต่ชีก็ยอมตรงว่าวันเดย์ก็อยู่เราลงทะเบียนวันเดย์ก็อยู่เรากะแกก็อยู่ถึงมั่วเปล่าไงเนาะเก่งจริงเช่นเดย์ก็เต้าเช่นถ่ายก็เต้ามั่วหอบเพียสารลงเปล่าเตี้ยแกชีสารกี่เชี่ยหาสารอ้วกก็เต้าเนาะเปล่าตัวอยู่ถึงมั่วหอบเต้นตัวมั่วหอบพับพิซอบจีตัวสองมั่วหอบแกกูเจ้าก็เวลาหลัวเคลียเกล้าหลัวเคลียเกลงเปล่าเต็งเหม่งเฮาครอบครัวกูชี้จวดชัวยอนลงเจียนเลยนะตูเนี่ยยอหลอกเก่ารอตูจีถากอรุ่งรอตูจียอหลอกเก่ารอตูเนี่ยถากอรุ่งรอเจียจีเชี่ยเตาอ้อเล่งตกลงมาลีหลอกเก่าแกยอนวะก็รู้เน่งก็ยอตูสายก็ยอตูจื้อเก่าเทชิเก่าก็ยอตูเจียจีเชี่ยกูชี้เตาหัวอยู่ก็แต่ชินยอนลงจีมัวเล่งตัวยอนลงเตาก็รู้เน่งยอก็เจียจีเชี่ยจีเตาซีฮื้อมัวต่อก้าก็พร้อมเก่าตูจ่อชื่อชีต่อก้าก็พร้อมหลงย้อนตรงนู้นเนาะที่เราเรียกชื่อของกูอย่างนั้นที่ชาดาลีเนาะส่วนตัวมวยเองนะ